잘 피운다. 이게 다 아빠한테 배운 실력이지. 나 처음에 거기 왜 아빠가 이걸로 밤 꺼줬었잖아, 밤. 그치. 야, 진짜 아빠 바닥에다가 밤 바닥에서. 놓고서는 앉아가지고 막 장화 신고 그때 꺼주는데 그거 진짜 너무 맛있었어. 우리 옆에 앉아가지고 홀랑홀랑 까줄 때마다 그거 먹었잖아. 맞아. 진짜 맛있었는데. 그러니까 그런 거를 많이 어렸을 때 해봤으니까 이게 지금 재밌는 거야. 그렇지. 그리고 그런 좋은 기억이 있으니까 이게 지금 내가 하고 싶어진 건데. 그러니까 본대로 배우는 거야. 맞아. 부채 좀 줘봐. 야, 잘 붙었다, 야, 진짜. 도망가. 엄마 나와. 어디 도망가야 돼? 엄마 가스 먹는다. 엄마 도망가. 우와, 어디로 도망가야 돼? 야, 진짜 이 겨울에 겨울하면 뭐다 보려, 그지? 추워? 잘 핀다. 나봐 이제 그거. 이야, 여기 있다. 감자도 있어 우리. 고구마도 있고. 고구마. 이따 숯불에 꺼 먹자. 호일 있어? 고구마도 줘. 응? 호일 있어? 호일이 있어. 호일 있어? 나 못 찾았는데? 엄마가 말아 놓을게. 들어가서. 오, 좋아. 그래. 어우, 좋았어.